ইন্নামাল কলিল। এক বস্তা গিয়ান লাইগতো ন। অল্ফ গিয়ানর মইধ্যে যুদি নবী চিনি ফেলাই দঅ, ইবারে গোডা দুনিয়ায় জিকির গরিবো ইবার নামর উদ্দি। ঠিক নে? এক্কান বড় গরি কঅ। আঁরাত্তু এলম কালাম নাই অ ভাই। ভালা হুজুরর ঝাড়ু দঅন ন লাইগতো ন। ও নিশ্চয় হনো মিক্কা ন হনো মিক্কা দোয়া অইয়ে দে এরি। এসে কন নি? দোয়া অইলে ইয়ান আল্লায় তোলায় তোলায়, ইয়ান আঁরার আওলাদে রসুল সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি হইয়ে। হদা এন এন হদুয়া আশেক আছে দে ইবাত্তুন লাহরিত্তুন ফইয্যন্ত খেদমত লইবো। ইবা গনার নাই, কিন্তু ইবারে আল্লায় তুলি ফেলাইবো। ঠিক নে? হ্যাঁ। জিকরুল আম্বিয়াই মিনাল ইবাদত। নবী অলর আলোচনা এবাদত। এই নবীর আলোচনা, ইবে, এই মাস ইবে অইলদে রবিউস সানি মাস। আঁর বড়পীর সাব হুজুর গৌসে পাক শাহেনশাহে বগদাদ আব্দুল কাদের জিলানী রদিয়াল্লাহু, আওলাদে রসুল ন? এই যে বড় গরি কঅ না। আওলাদে রসুল। গৌসে পাকের বাফর নাম সালে জঙ্গি রহমতুল্লাহ আলাইহি। সালে জঙ্গি। কে বড় গরি কঅ না। আঁর সামনে কিছু মানুষ ফরি গিয়ে দে ব্যাটারি ঠান্ডা অলা মানুষ। এক্কা মাথা বুলা দঅ দে, ন গইল্লে গম ন লাগে। কারণ আঁরা মাতি আইত্তো। এক্কান নেগেটিভ, তার এক্কান পজিটিভ। হন এক্কান নেগেটিভ, এক্কান গরম, ঠান্ডা হঅ দে ইয়ানর এক্কেবারে জানাজা অই যাইতো কইয়ে না। এসে হন নি? কিন্তু গরম গানর দেখাই ফেলাইবো। এসে হঅ। ইয়ান এক্কানা জোরে মাতিলে গম লাগে কিয়া, মাথার লগে লাইনর লগে ফিটিং অই গেলে মদিনাওয়ালার লগে সম্পর্ক অই যায়। আরো বড় গরি কন। গৌসে পাকের বাফর নাম সালে জঙ্গি রহমতুল্লাহ আলাইহি। কি নাম কইলাম? সালে জঙ্গির বাফর নাম আবু আব্দুল্লাহ। এই যে ন কইলার। আবু, কইলাম কা? ওয়া জিকরুস সলিহিনা কাফফারা। নাম লইলে গুনাহ মাফ অর দেই। ইয়াল্লা, ও আগে নাম লইলে? হ্যাঁ। গৌসে পাকের বাফর নাম? হ্যাঁ, আবু মুসা সালে জঙ্গি রহমতুল্লাহ। সালে জঙ্গির বাফ আবু আব্দুল্লাহ। আবু আব্দুল্লাহর বাফর নাম মোহাম্মদ। মোহাম্মদের বাফ দাউদ। দাউদের বাফ ইয়াহইয়া। ইয়াহইয়ার বাফ মুসা। মুসার বাফ মুসা সানি। মুসা সানির বাফ আব্দুল্লাহ সানি। আব্দুল্লাহ সানির বাফ আব্দুল্লাহ জহুন। আব্দুল্লাহ জহুনের বাফ হাসান মুসান্না। হাসান মুসান্নার বাফ ইমাম হাসান। হাসানর বাফ হযরত আলী। হযরত আলীর বাফ আবু তালেব। আবু তালেবর বাফ আঁর রসুলর দাদা আব্দুল মুত্তালিব। আওলাদে রসুল ন? খাজা গরিবে নওয়াজ আওলাদে রসুল। এনে ভারতত ফরি লই দে, ইবার লগে ডাইরেক্ট মদিনার লগে কানেকশন। ইবার রওজার লগে ডাইরেক্ট মদিনার লগে। আঁর ভাই এহন এক্কানা গরি কইয়ে, ইজহাব ইলাল হিন্দ। বেটারে কই ফেলি। ডাইরেক্ট মদিনার লগে সম্পর্ক, খাজা গরিবে, আরো বড় গরি খাজা গরিবে। খাজা শাহর বাফর নাম সৈয়দ গিয়াসউদ্দিন রহমতুল্লাহ আলাইহি। কি নাম? গিয়াসউদ্দিনের বাফ কামালউদ্দিন, কামালউদ্দিনের বাফ নজমউদ্দিন, নজমউদ্দিনের বাফ আহমদ হোসাইন, আহমদ হোসাইনের বাফ ইব্রাহিম, ইব্রাহিমের বাফ মুসা, মুসার বাফ মুসা কাসেম, কাসেমের বাফ জাফর সাদেক, জাফর সাদেক ইমাম বাকের, ইমাম বাকের বাফ জয়নুল আবদিন, জয়নুল আবদিনের বাফ ইমাম হোসাইন, ইমাম হোসাইনের বাফ হযরত আলী, হযরত আলীর বাফ আবু তালেব, আবু তালেবর বাফ আঁর রসুলর দাদা আব্দুল মুত্তালিব। অনলাইন কানেকশন বেগ্গুন মদিনার লগে বাজাইন্নে। ইয়াল্লা আঁরাত্তু এক্কানা বদুর ফারাত্তুন নবীর লগে বাজা ফরেদ্দে। তসবিও টানে, রক্ত মজিম নামাজও ফরের। 6 কোটি বছর নামাজ ফরিয়ে, 1 কোটি 2 কোটি ন। হ কোটি? ইবার নাম আজাজিল, যিবা শতানে গেইয়ে গই। যিবা শতানে গেইয়ে গই, ইবার নাম হ কোটি? 6 সেকেন্ডত গেইয়ে গই। এবাদত বেগ্গুন 6 সেকেন্ডত কিল্লা গেইয়ে গই দে? নবীরে সালাম গইত্তো কইয়ে, সিজদা গইত্তো কইয়ে, ন গরে দে। তইলে যিবারে সিজদা ন গইল্লে 6 কোটি বছরর এবাদত যাই গই, তইলে নবী ইবার আগে ধরা ফরেদ্দে। ঠিক নে? ইবা আদম ন, আদমের ভিতর নুরুন নবীরে গলাই দেই। হঅ না, আদমের ভিতর নুরুন নবীরে, আদমর দাম, এই যে হঅ না, আদমর দাম, দাড়ি এগুনর দাম হঅত্তে ফারে, যেত্তে ইমান থাকে। এন্দুত্তো দাড়ি নাই নে, ভারতর শিখ অলত্তো দাড়ি নাই নে, ফাগড়ি নাই নে, দাম আছে না? দাম আছে না? যেত্তে ইমান থাইবো, দাড়ি এগুনর তোলায় তোলায় দাম বাড়ি যাইবো গই। আদমের ভিতর নুরুন নবীরে গলাই দিয়ে, আদমর দাম ইয়ান তোলায় তোলায় বাড়ি গিয়ে গই। এসে হন নি? লাঙ্গুনিয়ার হুজুর উগ্গুয়া, লাঙ্গুনিয়ার হুজুর। মোবাইলত উনিদ্দে, ইবে হদ্দে নবীর মা, নবীর বাপ কলমা ন ফরে, নবী তো 40 বছর তেনে কলমা ফরাইয়ে, এর আগে মারা গেইয়ে দে, দুনুয়া বেঈমান অই মারা গেইয়ে। আহা। এইল্লা বেয়াদব অনরার বদুরফারাত তো আইত্তারে। নাই নে? তইলে তো খোদায় বাঁচাইয়ে। নইলে ইতের উছিলা আঁরাত্তো দোজখত গলা ফইত্তো। তুই ন বুঝস? ইয়াল্লা খোদায় আল্লায় বাঁচাইয়ে, কিয়ামত ফইজ্জন্ত আল্লায় বাতেলরত্তুন এই এলাকারে হেফাজত গরক। অদো, অদো, ইয়ে। লাঙ্গুনিয়ার হুজুর ইবে হইল দে, হন মাদানি নে ফাদানি হঅ দে এরি। নবীর মা বাপ দুনুয়া বেঈমান অই বলে মারা গেইয়ে। আঁর গিয়ানে বুদ্ধি গরি চাইলাম দে, ইতের মাথাত তবে ঘন্টা 4 ঘন্টা কুত্তায় ফেশাব গরি গিয়ে। নইলে ইতে এত্তর হতা হনদিন। ইতের আকল যা আছে বেগ্গুন কুত্তায় ফেশাব গরি দুইয়েরে ফেলাই দিয়ে। কিল্লাই ফেলাই দিয়ে দে? ইয়ান উগ্গুয়া প্রশ্ন আছে তো। আঁর রসুলর বাফর নাম অইলদে খাজা আব্দুল্লাহ রদিয়াল্লাহু তাআলা আনহু। খাজা রদিয়াল্লাহ, কে ইবার উদ্দি আল্লায় রাজি অইয়ে দে, এত্তর নবী, ইবার নসিবে ধইরগে দে। মার নাম অইলদে মা আমেনা রদিয়াল্লাহু তাআলা আনহা। ইবার শেকম মোবারকত এত্তর ইমামুল আম্বিয়া ধইরগে দে, ইবার নসিব ভালা দে। ঠিক নে? এই বেঈমানে যে হই ফেলাইলো, নবীর মা বাপ বেঈমান অই মারা গেইয়ে। তই ইবা যুদি বেঈমান অই মারা গেইয়ে মানে ইবা ইমান নাই, ইমান নাই মানে অইন্য ধর্মের। অইন্য ধর্মের নাম তো ইবার নাম আব্দুল্লাহ ন অইতো, ইবার নাম লাম ঠাকুর অইতো। ইবা যেহেতু ধর্ম ছাড়া মারা গেইয়ে, ইবা তো আব্দুল্লাহ তো ইবা মুসলমানের নাম। আব্দুল্লাহ কার নাম? তই ইবা যুদি মুসলমান অই মারা ন যাইতো, ইবার নাম তো গণেশ অইতো, লাম ঠাকুর অইতো, শ্রী গণেশ অইতো। ঠিক না? আর মা আমেনার নাম তো ইবা মা আমেনা ন অইতো, ইবা বাসন্তী অইতো, শ্রী বানু অইতো। তইলে ইতের মাথার উদ্দি ঘন্টা 4 ঘন্টা কুত্তায়। ইয়ান শিরোনামন মাথাত রাখো। এইল্লা কিয়ার আখলত যুদি নবীর ব্যাপার আইয়ে, বুঝিবা দে ইবা হনো মিক্কা জারর সন্তানর ফোডা উগ্গুয়া ইতের মা লইয়ে। ঠিক না? ঠিক না? গম লাইগ্যে, অদে অদে জোশ আছে। এবেলা আইয়ন। হুজুর গাউসে পাক, শাহেনশাহে বাগদাদ, আব্দুল কাদের জিলানী রাদিয়াল্লাহু। ইবা হত্তর অলি আল্লাহ, আঁর ভাষায় এহন আঁই ফকাশ গরিত ফাইত্তাম ন। এনে নামর উদ্দি কিনি জিকির গরির দে নিজর জীবনরে দামি গরিবার লাই। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু বয়ান দিতেছেন, لو انكشفت مريدي عورته وهو في المشرق وأنا في المغرب। পৃথিবীর কোন প্রান্তে যদি আমি আব্দুল কাদেরকে কেউ যদি মহব্বত করে, আমি গাউসে পাককে যদি কেউ মহব্বত করে, ও কোনো বিপদের মধ্যে পড়লো, ওর সতরের খবর পর্যন্ত আমি রসুলের কাছে আছে। ও যদি বিপদের মধ্যে আমি আব্দুল কাদেরকে ডাক দেয়, "ও গাউসে পাক, আল মদদ, আমাকে বাঁচাও।" আমি আব্দুল কাদের জিলানী গাউসিয়তের হাত দিয়ে আমি বগদাদের জমিন থেকে ওই আশেককে রক্ষা করব। বাঁচাইত ফারিবো দে ইন বিশ্বাস লাগের না? বড় গরি হঅ। লাগে। ছোড হালে বাপ মারা গেইয়ে ভাই, গাউসে পাকের। বড় আলেম আছিল ইবা, বগদাদের কেন্দ্রীয় মসজিদে জুমা ফরাইতো। গাউসে পাকে হাঁদের, কাল্লাই? ছোড হালে বাপ মরি গেইয়ে গই। আঁর বাপ্পা আঁল্লাই বড় আতিয়ার আছিল, যার বাপ গেইয়ে গই মানি তার উগ্গুয়া ফিলার গেইয়ে গই। ঠিক না? ওরে বাপ যেত্তে মারা গেইয়ে, গাউসে পাকের নয়ন মোবারক দি হাঁদের। গাউসে পাকের উগ্গুয়া ভাই আছিল আবু আহমদ। ইবা মারা গেইয়ে। একালা অই গেইয়ে গই। চাচা মুফতি সাব, বড় পীর সাব হুজুর গাউসে পাকরে বুকত বেড়াই লইল, "ও ভাই ফুত, ন কাইন্দো, অ ভাইফুত, ন কাইন্দো, আঁর ভাই সালে জঙ্গি মারা গেইয়্যে, চিন্তা নাই। আঁই তোঁয়ার চাচা মুফতি সাব, তোঁয়ার ভরণ পোষণ, লেখাফরা যা লাগে, বেগ্গুন আঁই চাচায় দায়িত্ব নিলাম। হনে লই দে? হাদিস শরীফত আছে দে চাচা বাফের মতো। হাদিস শরীফত আছে চাচা। আঁসা আঁসা যুদি চাচা অয় দে অয়, ভাইফুত অলে ইবারে তোলায় তোলায় দাম দে। ঠিক নিয়া? আইজকাইল তো হদুয়া চাচা তো রেডিমেড অই গেইয়্যে ভাই। চাচা অল রেডিমেড অই গেইয়্যে। এই জাগা নি। ঠিক নিয়া? হাতিক্কা ভাই যুদি মরি যায়, ভাইফুতে হাঁদের। চাচায় বুকত বাজি বেড়াই ধরি হাঁদের দে, ভাইফুত ন হাঁদিস। আঁর ভাই তো গেইয়্যে গই, এই ফাঁকদি তুইও তো গেলে গই, গোডা ভিডে আনার অইতো। তুই বেজাল থাই গেইয়্যিস নাই, তোরে বুকত বাজাইলে হাঁদির দে, আফসোস গরির দে। তোর মহব্বতে হাঁদির দে ন হন। এইল্লা বউত ফজিলত ওয়ালা চাচা নাই নিয়ে? তাইলে ফজরত উডি বেত্তুন দোয়া লও না। এহন হত চিন্তাধারা, বড়পীর সাব হুজুর হাঁদা যেত্তে শুরু গরি গিয়ে, চাচায় বেড়াই ধইল্লো, অ ভাইফুত ন কাইন্দো, ইবা যেইল্লা এইল্লা চাচা ন ইবা মুফতি সাব, নিজের ফোয়ার কদর যেইল্লা বুঝে, নিজের ভাইফুতর কদরও সেরকম বুঝে। উচ্চস্বরে বলুন সুবহান। লাস্তাত বই বই, লাস্তাত বই বই জিলানত ঘর আঁকের হনা। কি আঁকের? গুরা ফোয়া খেলা গরেদ্দে নি, গাউছে পাকে খেলা গরেদ্দে। গাউছে পাকর জবানের বাণী ইয়ানও কেরামত, আঁকনও কেরামত, চঅনও কেরামত। 3500-র ঊর্ধ্বে কেরামত সাবেত অইয়ে বিলে হদ্দে। কি আঁকেদ্দে? চাচা মুফতি সাব আইয়্যের। অ ভাইফুত, কিত্তে লাইগ্যো দে? অ চাচা, ঘর আঁকিদ্দে। আয়, একালা অই গেইয়্যিস গই। আঁর ভাইগো গেইয়্যে গই, তুইও একালা অই গেইয়্যিস গই। আঁক, আঁক। ঘর তো সুন্দর আঁইক্যোস। এক্কানা উৎসাহ দেদ্দে এরি। ঘর সুন্দর সুন্দর লাগের তো, ঘর এগুন ভালা লাগের। গাউছে পাক চাচার চেয়ারা উজু চাই লইল। অ চাচা, অনে তো আঁরে উৎসাহ দিয়া ফইত্তো ন। ঘর যেগুন মেডিত আঁক্কি, মাডির মইধ্যে এঁকেছি, এগুলো কোনো দুনিয়ার কোনো ঘর নয়। আল্লাহ সুবহানাহু ওয়া তাআলা যে আটটা জান্নাত বানাইলো, এক এক জান্নাতের কামরা কি রকম বানাইলো, আমি আব্দুল কাদের দুনিয়ার থেকে ম্যাপ দিয়ে দেখতেছি। চোখ কডা গলাই দিয়েছ। চাচায় বুঝিত ফাইল্লো, ভাইফুত ছোড অইলেও আল্লায় জগৎ দি ফেলাইয়ে দে মহান। বিরাট। আর ন মাতে। যিবা দুনিয়ার ঘরত্তুন জান্নাতর ঘরর লই কানেকশন গরি গিয়ে, ইবার লই অতিরিক্ত মাতিলে আঁর পাওয়ার কমি যাইবো গই। ছোড অইলেও পাওয়ার আছে না? এসে কন নি? হদুয়া দেশি মরিচ মোডা মোডা, ঝাল কম। ঠিক নে? আবার দান্না মরিচ। ইবা ছোড মিক্কা দুই চাইরগো কেউ জিদ গরি যুদি খাই ফেলা, আর নাকদি আইস্তো না ভাই, হানদি বার অইবো দে। ইবা ছোড মিক্কা আর কি, ইবা দান্না মরিচ না। ছোড। কেউ জিদ গরি যুদি খাই ফেলা, নিয়ে আর গালদি ন। ডাইরেক্ট হান্দুনুয়ান ফিরি অই যাইবো দে ভাই। ইবা চাচায় বুঝিত ফাইল্লো দে গাউছে পাকর শান ইয়ান, ইবা মুফতি সাব ভারী মানুষ, ইবা আর ভাইফুতর লই হতা ন হ, ঘরত গেলে গই, বড় গরি হ। হতন বাদে, আঁর লাই এক্কান আতফান গাবান নিসা, গরম লার এডে। চারি মিক্কা গিরি ফেলে, ইতো ইয়ো জেন্তা মাইনষর খবর অই গিয়ে। আচ্ছা, যাক, জিক্কা অই গই। এহন তরাতরি দেরি ন গরে, চাচা হডে? বুঝাইন না ফারির কে, চাচা হডে? মানুষ উগ্গুয়া শরীল ভিজাইন্যে, ভিজাইন্যে, হঅরে চুরে ভিজাইন্যে। দুঁরি, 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 দুঁরতে, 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 দুঁরতে হুজুরে গাউছে পাকের পাশে এসে হাজির। অ আব্দুল কাদের, ঘর আঁইকতে লাইগ্যো দে না? হদ্দে অয়। কিল্লাই আইস্যো দে? হঅর চুর ভিজাইন্যে কা? বড় কষ্ট গরি আইস্যি অনর কাছে। আঁর কাছে? আঁই তো ছোড, আঁর কাছে কিল্লাই? ওরে আঁর আব্বা মরি গেইয়ে গই। আঁর আব্বাত্তে এক্কান বড় আরজু আছিল দে, সালে জঙ্গির জবানদি জানাজান ফরাইবো। যিবা আদ্দান আইফল খাইয়েরে 12 বছর খেসারত দিয়ে, ইবার জবানান আল্লায় দামি গরি গিয়ে দে, আঁর বাফেত্তে বড় আরজু আছিল, সালে জঙ্গিদ্দি। কিন্তু অনর আব্বা তো মারা গেইয়ে। এহন আঁই এই দুঃখর হতাআন অনরে বুঝাইতাম আছিলাম দে, আঁর বাফে জানাজা হনে ফরাইবো। এহন অনে তো ছোড নাবালক, এহন আঁই কেন গরিত ফারি, আঁরে এক্কান ফরামর্শ দঅ। উচ্চস্বরে বলুন, সুবহানাল্লাহ। আঁই বুঝাইত ফারির নি? এগুন উইনতে উইনতে গুনা মাফ অই যাইবো দে, হান লাগাইয়েরে উনো। আঁর বাফ মরি গেইয়ে গই, আঁর বাফর অসিয়ত আছিল দে অনর বাফদ্দি সালে জঙ্গিদ্দি। এহন আঁই কেন গরিবুম? গাউছে পাক ইবা ছোড অইলেও আল্লার অলি ন না? চিন্তা ন গরিগো, চিন্তা ন গরিগো, আঁই নাবালক, আঁর উদ্দি নামাজ ফরজ ন অয়। ঠিক আছে, ফাঙ্কা দে, ইবা আঁর হুজুরে দি দে গুরা ফোয়া আই। ন, ইবা বেমানান দে। এক্কান আত ন, অজো ভাই তুইও ন গরিস। একজন, ইতারে দোয়া ল, একজন একজন আইস। ফাঙ্কা ইয়ানত্তুন আর বড় ন, ইয়ান তো কোরআন শরীফত ইন্নাত্তুন ছোড সুরা আর নাই। যেহেতু বাংলাদেশত ইয়ানত্তুন ফাঙ্কা ছোড আর নাই। তোরা আলো করে দিতে। আচ্ছা যাক, তইলে আইয়ুন, আল্লাহ কবুল গরক। ইয়ান কি বুঝার? গাউছে পাকে হদ্দে, অনর আব্বাত্তে যেত্তে আঁর বাফদ্দি জানাজা ফরিবার ওঁশ আছে, বিতে যাইতা ন, জানাজা অই যাইবো। কেন অইবো? অনর বাফ তো দুনিয়াত্তুন তশরিফ লই গেইয়ে সালে জঙ্গি। হরে, আঁর চাচা মুফতি সাব এহনো আছে। আঁর চাচা মুফতি সাব এহন ঘরত গেইয়ে, ইবারে হই আইয়ো, জানাজা ফরিবাল্লাই হই আইয়ো, অনর বাফের আত্মাগান শান্তি ফাইবাল্লাই, সালে জঙ্গি ফরাইয়ে ফান ফান লাইবো, ইয়ানল্লাই আমি আব্দুল কাদেরও আপনার বাপের জানাজার মধ্যে হাজির হব। অনর বাফের আত্মান কি ফাইবাল্লাই? আঁইও যাইয়ুম। আঁই যাইয়ুম। এহন আইবো দে চাচারে হই অন আইস্যুন। হইয়েরে গেইয়ে গই। যঅনর বাদদি, চাচায় লাডি লই জুব্বা ফিন্দিয়েরে আস্তে গরি ঘর মোবারকত্তুন বার অইয়ে। বের হওয়ার ফরে ভাতিজায় দের দাইজো ঘর আঁকের, ও ভাইফুত, ভাত ফানি ন খাইবা না, খানা ফিনা ন খাইবা না, ঘরত ন যাইবা না? হাই চাচা, ঘর যেগুন তালত বাজ্জি, এগুন তো দুনিয়ার ঘর নয়, এগুন যত চাইর এত শান্তি লাগের। উচ্চস্বরে বলুন, সুবহানাল্লাহ। দেরি ন গরে। আঁই জানাজাত্তুন আই। ও চাচা, আঁত্তো যা ফরিবো। আঁত্তো? ইবার বাফের বলে অসিয়ত আছিল, আঁর আব্বাদ্দি। তো বাফেরে তো ফাইতো ন, ফোয়া যদি জানাজাত যায়, কমপক্ষে ইবার আত্মা। নি? চাচায় হদ্দে, ও ভাইফুত, বেজাল তো এন্ডো ন অইয়ে। তুঁই যদি জানাজাত যও দে অয়, আঁই চাচার এলমদার অইলেও ঠান্ডা অই যাইগই। ফিছুদি মাতর দেহো। আহা। আশেক কান্দিস না ইয়ার গাছতলায়, গাউছে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। আশেক কান্দিস না ইয়ার গাছতলায়, গাউছে পাকের নাম জপিলে, গাউছে পাকের এক নিশানা, চোরকে ধরে আবদাল বানা, মুর্দা কলব জিন্দা করে হাতের ইশারায়, মুর্দা কলব জিন্দা করে হাতের ইশারায়, গাউছে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। আসসালামায়। অ বাজান অল, শান্তি লান্নি? অ ভাইফুত, ও আমার ভাতিজা, আমি মুফতি সাব, তুমি যদি সেখানে যাও, যাইত ফারিবি বাজি, মাতাইলে মাতিবি, ন মাতাইলে ন মাতিবি। কিন্তু তুঁই যদি মাতি ফেলো, ইয়ান দলিল অই যাইগই। কারণ তুঁই মা দরজাত অলি, ইজ্জত বহুত বড়া হ্যায়, মাই তো মালুম হ্যায়। উচ্চস্বরে বলুন সুবহানাল্লাহ। সালাতুন ইয়া। غوث اعظم پہ دل میرا قربان ہے۔ গাউসে পাকের নাম জফিলে গুনাহ মাফ অয়। হয়, غوث اعظم پہ دل میرا قربان۔ আরাম ন ফরদ্দে ফোয়াগুন, আমি কে ন সাদ্দে। غوث اعظم پہ دل میرا قربان۔ আবাজ বারের ফান লাদ্দে না? তাইলে আরো বাড়িবো। غوث اعظم پہ دل میرا قربان، ان کی قدموں کے صدقے میری جان ہے، ان کی قدموں کے صدقے میری جان ہے، غوث اعظم پہ دل میرا قربان ہے۔ السلام ہے۔ ان کی نظر کرم، ان کی نظر کرم جس پہ ایک بار ہو، ان کی قسمت کا اللہ کا دیدار ہو۔ ان کی نظر کرم جس پہ ایک بار ہو، ان کی قسمت کا اللہ کا دیدار ہو۔ دیکھ لو غوث اعظم کا کیا شان ہے، دیکھ لو غوث اعظم کا کیا شان ہے، غوث اعظم پہ دل میرا قربان ہے۔ السلام ہے۔ যাইত ফারিবি, মাতিত ফাত্তি নু। এই জাগা আনি। যাইত ফারিবা, মাতিত ন ফারিবা, ন মাইত্তুম দেরি। কিন্তু ইবার বাফর আত্মায় তো এই জাগা না। হমাই দও, ঠিক আছে, হমাই দিলে অইবো। লো গরিয়েরে। ওই তক দূরত। তাড়াতাড়ি আর দেরি ন গরো ভাই। চাচার লগে, হডে? হঅ না। জানাজাত গেইয়্যি। গাউসে পাকর কদমে কদমে কেরামত, চাইলে কেরামত, ধইলে কেরামত, ঠিক নে? বড় গরি হঅ না। ওরে, জানাজার ময়দানত যেত্তে যাইয়েরে ফৌঁছি গেল গই। গাউসে পাক চোখ বুলর, এদিক এদিক তাকাইতে লাগলো। লাশ আইয়ের। হঅ না। লাশ? আহা। এই মানুষ বলে আঁর বাফে দি জানাজা ফরাইতো। মরি গেল দে না? মরি গেল দে না? চোখ বন্ধ গরি ফেলাইল। চেহারা তো আইজো ন দেখি, ইতে বাফর দি জানাজা ফরাইবার খিয়াল গরি মরি গেইয়্যে গই। বেহেস্ত যাইবো না দোজখত যাইবো? এক্কানা খিয়াল গরি চাইয়্যে না, বড় গরি হঅ। نظرت إلى بلاد الله جمعا كخردلة على حكم اتصال. السلام. নজর গরি চাইল দে। কি গরি? বেহেস্ত যাইবো না? বুঝিত ফারে না? বুঝিত ফারে না? ইয়ান নাম অলি আল্লাহ। বেহেস্ত যাইবো না দোজখত যাইবো, ইয়ান আল্লাহর অলি অলে জানে। হা হা। খাইটাই দে না, এদুয়া গুনো, এদুয়া গুনো, এদুয়া গুনো। ইতে তো এহন কবরত গেলে তো ইতারে দুনিবো দে না। ইতার তো সোয়াবত্তুন গুনার ফাল্লা। كراما كاتبين يعلمون ما تفعلون. কেরামান কাতিবিনে দে লেখি ফেলাইলে সোয়াবত্তুন গুনার ফাল্লা। হায়রে! এহন তো ইতারে বেহেস্তত কেনে লই যাইয়ুম? আঁই আওলাদে রসুল গাউসে পাক, এই জানাজাত আই কেনে মানুষ ইবা দোজখত যাইবো? ইয়ান তো আঁই আব্দুল কাদের বরদাশত গরি ন ফারিগম। আল্লাহর অলি অলরে কিয়ামতর দিন বিয়াস্তত যাইতো হইলেও যাইতো ন হদ্দে। ও গৌসে পাক বিয়াস্তত য গই, আল্লায় হদ্দে, ও গৌসে ভান্ডারি বিয়াস্তত য গই, ও শাহেনশাহে সিরকোট বিয়াস্তত য গই, ও তৈয়ব শাহ হুজুর বিয়াস্তত য গই, ও মির্জা গিলর বড় হুজুর বিয়াস্তত য গই, ও খারবাঙ্গারি বিয়াস্তত য গই, ও খানু শাহ বিয়াস্তত য গই। যন টন নাই, আল্লায় কিন্তু পারমিশন দি ফেলাইয়ে। হডে যাইতো? উগ্গা ন যার বলে। বেগ্গুন কিয়ামতর মাঠত থিয়াই লই দাঁড়িয়ে রইলেন। ফেরেশতারা হদ্দে, ন যাদ্দে গৌসে পাক বিয়াস্তত, ন যাদ্দে খাজা সাব বিয়াস্তত, ন যাদ্দে গৌসে ভান্ডারি বিয়াস্তত, ন যাদ্দে মির্জা গিলর বড় হুজুর বিয়াস্তত, ন যাদ্দে। এক্কা লই যা না, লই যা না, জুলুস গরি লই যা, লই যা, লই যা, লই যা। হনে হদ্দে? ফেরেশতা পাশে এসে, আঁডো, অনরাল্লা বিয়াস্ত পারমিশন অইয়ে। উস্কুত, ন মাতিস। আইস্যোস ন মাতি থাক। ফেরেশতা অলে হদ্দে, খোদা, যিয়ান মাইত্তাম আছিলাম, ইয়ানও বন্ধ গরি দি। যাইতো ন বলে বিয়াস্তত। তো কিল্লা ন যাইবো ফুছার লঅ না। বড়পীর সাব হুজুর কিল্লা বিয়াস্তত যাইতো ন? বিয়াস্তত দিদ্দে কেন অলর? মানুষ ফরান দি ফেলাদ্দে বিয়াস্তল্লাই, ইতারা যাইবাল্লাই। আর এগুনরে দি ফেলাই দে। এই যে কও না। ও খাজা গরিবে নওয়াজ বিয়াস্তত য, যাইতো ন। গৌসে ভান্ডারি য, যাইতো ন। শাহেনশাহে সিরকোট য, যাইতো ন। কিয়া? ও বারি তাআলা, কেনে বিয়াস্তত যাইয়ুম? লক্ষ লক্ষ কুটি কুটি আঁরার আশেক অলে আঁরার ফিছে ফিছে দুঁরিগে দে। নবীরে সালাম দিয়ে দে, আজীবন নবীর প্রশংসা গরিগে দে। এইল্লা আশেক অল ফেলাইয়েরে কেনে আঁরা বিয়াস্তত যাইয়ুম? উগ্গা আল্লাহর অলি বিয়াস্তত যাইতো ন হদ্দে আশেক ছাড়া। ইয়াল্লাই যত দুঁরিবে এত লাভ। অলি আল্লাহর তোলায় তোলায় দাম বাড়ি যাইবো গই। ঠিক নে? ঠিক নে? ঠিক। আঁরাত্তে আছে দে উন অলি। বাতেল অলে তো অলি তোয়াই ন ফা, উন এত অতর বলি অ ভাই। হতর বেট। নামও দিয়ে দে কি, মোথম ফিলের। মো, এত থম অ ভাই, শুধু গিলেদ্দে আর খাদ্দে। হতর গেঁডি। সপ্তায় চাইরবার মাথা আঁচা দে। হবার? যেন চুল উডিলে যেন ইতার মাথাত খোদার গজব নাজিল অই ফান। কিরে ওডা চুল কা আঁচাই ফেলর? হদ্দে গেঁডি বারাইদ্দে। কে গেঁডি কা বারালি? তোরে এই চন্দনাইশর জ্বর আইয়েরে মেজান দিবো না? এইসা কঅন নি? আইয়ন, ইবা ফাফি দে ইয়ান দেখেন না? চোগওয়ালা দে এরি। কিওয়ালা? কিওয়ালা? أنا في حجرة التقريب وحدي يشرفني وحاجبي جل। আঁই লেইক্কি দে নঅ, গৌসে পাকে লেইক্কে দে, কসিদা ইবা, আঁই ফরিদ্দি। লেইক্কে দে হনে? হদ্দে আঁই আব্দুল কাদের, আঁই আব্দুল কাদের। একজন, আঁরে যে চিন্নি তে গোডা জগৎ চিন্নি, আঁরে যে চিন্নি তে খোদা চিন্নি, আঁরে যে চিন্নি তে নবী চিন্নি। ইতে ফাফি দে ইয়ান আঁই দেইর। আইয়ুক। ইতে লামক, ভাইগ্য ভালা জানাজাত আছিলাম। নইলে তো দোজখত গলি গেইল গই এই ফুতে। আছিলাম আঁই গৌসে পাক। হডর গরি এই টাইমত আসরর আজান দের। আসরর আজান দিচ্ছে। হঅ না, হঅ না। লাশও আইয়ের। লাশও আইয়ের। আজান দের। ছোড নঅ না। চাচার চেয়ারা অজু চাই লইয়ে। ও চাচা, অনে মুফতি সাব, অনে গিয়ানের বাগার, ফতোয়া দঅ দে মানুষ। হদয়। ন মাতিবাল্লাই হই দিলে, মাইত্তো মনে চার, তই? এহন মসলা বার অইয়ে, কি মসলা বার অইয়ে? লাশও আইয়ের। হইয়ান আগে গরিবে, হদয় তো মাতি ফেলাইয়স। এক্কানা তোঁয়ার উদ্দি ফরজ নঅ মই, তোঁয়ার আইজো বয়স ছোড, কি জানাজা ফরজ অইয়ে, কি নামাজ ফরজ অইয়ে, মাতি থাকা। ও চাচা, ফুছর লই দেরি, মানুষর মাঝে মাঝে মনের ভাব প্রকাশ অয়। ফুছর লই দে এহন জানাজা আগে ফরাইবা, না আসরর নামাজ আগে? ও ভাই ফুত, তুঁই আঁর ভাতিজা, আঁর ভাই সালে জঙ্গির ফোয়া, তোঁয়ার আল্লায় জবানের তাসির দিয়ে, যিবা ছোড কালে মার গর্ভত্তুন বার অইয়েরে রোজা অবস্থায় রোজা থাইক্কে। আঁই তোঁয়ার সম্মানার্থে হই দির, আগে আসরর নামাজ অইবো, তারফরে জানাজা অইবো। আগে আসরর নামাজ হবে, তারফরে জানাজা। অ চাচা, মসলা বুঝি গেই, কিন্তু আসরর নামাজ অইবো ঠিক কইয়ো। তো যারার যিবা বালেগ অইয়ে ইবার উদি নামাজ ফরজ অইয়ে, কঅ না? এডে বালেগ অইয়ে যিবা নামাজ ইবার উদি। এহন বেয়াগ মানুষ যুদি মসজিদত যায়গই, মরা কনে সই দিবো? ফতোয়া ফুছার লদ্দে চাচাত্তে। যিবা বালেগ অইয়ে ইবার উদি নামাজ, বেয়াগুন যুদি মসজিদত যায়গই, মরা। অ ভাইফুত, হল তো ভালা বার গরি গো। হল বর ভালা বার গরিলে চিন্তা ন গরি গো। মরা মরি দে ইবা অইয়ে, ইবার দায়িত্ব ন। মরা মরি দে অইয়ে ইবার। তবুও মান ক্বালা লা ইলাহা ইল্লাল্লাহ। অ চাচা, ইবা কলমা ফরি গিয়ে দে ন না? তাজিমুহু ইনদা জিকরিহি, ইবার এক্কান ইজ্জত নাই নি? হদে অবইশ্য আছে। তো উগ্গা দুয়া মানুষ থিয়া গরান নান ফাশে দরকার না? হদে দরকার। তই? হদে তুঁই থিয়াই থাইক্কো। অ ভাইফুত, তুঁই ছোড, তুঁই থিয়াই থাইক্কো। হ্যাঁ, ইয়ালরে কুড়া বাগা দের ফান। থিয়াই থাইক্কুম, শান্তি লাগের, মহব্বত লাগের। গাউছে পাকে মিডা মিডা গরি আঁসের, আঁইও তো চাইদ্দে, আঁর চাচা জবানে হঅর নি। কারণ এদুয়া গুনা লই যে কবরত যারগই, বরদাস্ত গরিত ন ফারিগম। এক্কানা বিয়াস্তর লাইন্নান দুনিয়াত্তুন ধরাই দিত ফারি নি চাই না। উচ্চস্বরে বলুন, সুবহানাল্লাহ। আর তকবিরুল উলা, বেয়াগুনে যাইয়েরে আসরর নামাজর নিয়ত বাঁধি ফেলাইল। হুজুরে গাউছে পাক শাহেনশাহে বাগদাদ আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু মুর্দার পাশে দাঁড়িয়ে রইলেন। মরারে বান্দে দে তিন্নুয়া, সামনের বান বরাবর যাই, বান্নুয়া আস্তে গরি খুলিল, চেয়ারাগান উইদ্দা গরিল, তে তো মরি চিতল অইয়ে। গাউছে পাকে হদ্দে, চাই না ইতারে লারি সারি কদ্দুরত আছে। ওয়ালাউ আলকাইতু সিররি ফাওকা মাইতিন লাকামা বিকুদরাতিল মাওলা তাআলি। আসসালামু। ইবা আঁই লেইক্কি দে ন, হনে লেইক্কে দে? গাউছে পাকে লেইক্কে দে। ওয়ালাউ আলকাইতু সিররি ফাওকা মাইতিন। হনো মতার মিক্কা যুদি চাইতাম, অ মরা, জেঁতা অই যা, লাকামা বিকুদরাতিল মাওলা। ঢাকের উয়ারে জেঁতা ন অইলে আঁই আব্দুল কাদেরর মাথা গরম অই যাইতো গই। উচ্চস্বরে হঅ, সুবহান। ইন্দি এক্কান ফেঁচ বাইজ্জে। ইন্দি ওয়াহাবি অলল্লা আঁরাল্লা এক্কান দ্বন্দ্ব অইয়ে। এন কেন হতা অইবো? মরা কেনে জেঁতা গরিত ফারিবো? মওত তো ইয়েন আল্লার আতত। হয় নে? ভালা, ইন্দি মসলা ইয়েন বড় দরকার। মরা কেনে জেঁতা গরিবো? এইল্লা উগ্গুয়া হতা অই ন ফারে। বড় সুন্দর যুক্তি দিয়ো, মত ভাই। মরা কেনে ইবা জেঁতা গরিবো? আইসিইউত যেত্তে তোর বাফরে গলাই দিলি, মারে গলাই দিলি। হায়রে, এই প্রফেসরগুন ন আইলে আঁর বাফ মরি যাইতো। এইসব ভিত্তি গরি কি দেখারে? এই প্রফেসরগুন ন আইলে আঁর বাফ তো। উগ্গুয়া প্রফেসররে গুরুত্ব দিয়ে, উগ্গুয়া আল্লার অলিরে গুরুত্ব ন দিল দে। এতর বেআক্কলর জাত, ওই 2 ঘন্টা 1.5 ঘন্টা পেশাব গরি দে। এই ডাক্তরগুন ন আইলে হদে আঁর বাফ তো। ইতে হতা না? ইতারে বিশ্বাস গরি কি? কিন্তু উগ্গুয়া আল্লার অলি, আল্লার বন্ধুরে কি ন গরে? এ সুন্নি অলল্লা, বাতেল অলল্লা ব্যবধান অইলদে এডে। এই ডাক্তরগুন ন আইলে হদে আঁর বাফ তো গেইল গই, এই সারে। এটি কি ইতে হতা না? ইতারে বিশ্বাস গরলি, গাউছে পাকে গইল্লো দে ইয়ানরে কি ন গইল্লো? ব্যবধান গরো সব ভাই। কুওয়াতাল আসাজাত। হনো আল্লার অলি যুদি দুনিয়াত্তুন কবরত যায়, আরো 70 গুণ পাওয়ার বাড়ি যায় বিলে হদ্দে, বাড়ি যায়। হগুণ, হগুণ, হগুণ? হডে বাড়ে দে? হগুণ? 70 গুণ। এইলে তো অহরহ প্রমাণ। মিশরর জবিনত আবু সালেহ তাহের কুর্দি। আবু সালেহ। একজনে মাজারর ঢাকত মস্কারি গরের দে, হদ্দে আল্লার অলি আছে না, তুই এনে মস্কারি গরর দে না, জিয়ারত গরর দে না? মাজারর ঢাকত উগ্গুয়া মা কি দে? মস্কারি গরের দে আরেকগুয়া লগে, হদ্দে মাজারত কেউ আছে না, কিল্লাই হদ্দে এডে তুই আল্লার অলি অলি হই ফল অই গেইয়িস দে। ওরে বাপ রে বাপ, লাথি উগ্গুয়া মাইল্লো দে মাজারত্তুন ফুটবলর মতো। এখনো ফা মোবারক ইয়ান বারে। তাহের কুর্দি রহমতুল্লাহ, ইউটিউবত সার্চ মারি চাইয়ো। ফা ইয়ান আনা ফিটিং গরাইন্নে সপ্তাহে সপ্তাহে বলে, ইয়ানত্তুন কি কাডে? ويدمرون أعداءهم। ইবা তফসিরে মাজাগারিত আছে। কেউ যদি আল্লার অলির লই বেয়াদবি গরে, মাজারত্তুন পিটার পাওয়ারও আল্লাহ তাদেরকে দিয়ে দিয়েছে। হডে, হডে? মাজারত্তুন ফিডিবার পাওয়ারও আল্লাহ দিয়ে। বড় গরি হন। আহা। চেহারা উইদ্দা গরিয়ে না? ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالي السلام. এই, ডাক দিয়ে চোখ খুইল্লো ভাই। মরি গেছে না হদ্দে। তুই যে এদুয়া গুনা লই কবরত গেলর, তোরে তো এনে দুনিবো। আঁই হন চিনস না? ও মা, হত্তুন চিন্নাম, আঁই তো চিত অইলুম। গাউসে পাকে জিজ্ঞেস করতে লাগলেন, "আমি কে তুমি চিনো?" "ন চিনি।" "তইলে চিনি ল, আঁই হন আগে চিন, তারফরে বুঝিত ফারিবি ইবার নিয়ামত হদ্দুর।" উচ্চস্বরে হঅ, সুবহানাল্লাহ। গাউসে পাকে হদ্দে আঁরে مولا علی کے آنکھ سے پیارے ولیوں کے سردار، مولا علی کے آنکھ سے پیارے ولیوں کے سردار، سب سے سوئے باغ جگا دو بغداد کی سرکار۔ سارا جہان کوئی نہیں ہے غوث پیارے اسیر، غوث اعظم دستگیر اللہ غنی۔ আঁই হযরত আলীর বংশধর, আঁর নবীর আওলাদ। তোরে হইদ্দি। মরারে যেত্তে অসিয়ত নসিয়ত গরের, চোগদি ফানি ফরের, হাঁদো দেখিল্লাই, এদুয়া গুনা গরি যে কবরত ঢুকি যর গই, ন ফিডিবো না? আঁই আওলাদে রসুল গাউসে পাক আইয়েরে চিন্তা গইল্লাম দে, তুই যদি এইল্লাত কবরত যস গই, তইলে তো তোরে শেষ গরি ফেলাইবো। আমি আব্দুল কাদের চাচ্ছি, তোমাকে যেন আল্লায় জান্নাত দেয়। আল্লার আউলিয়া অলরে আল্লায় দুনিয়াত ফাটাইয়ে দে শুধু আশেক অলরে বেহেস্তত ফাটাইবাল্লাই। তাই কি ইতা? ইন্নামাল আমালু বিল খাওয়াতিম। ইন্নামাল আমালু, যার শেষ বেলা, হঅ না, সব ভালা তার। এক্কান কাম গর। দুই অক্তর মইধ্যে ফেরেস্তার লত বদল চলে। এক অক্ত হলো আসর অক্ত আর এক অক্ত ফজর। ফেরেস্তা আপ ডাউন। আমি আব্দুল কাদের দেখতেছি মসজিদের মইধ্যে ফেরেস্তারা মুসল্লির নাম লেখতেছে। খাইট্টাত্তুন উডিয়ে আর দেরি ন গরিস। দ্রুতভাবে যাইয়েরে নিয়ত্তান বাঁধি ফেলা। ফেরেস্তা অলে ইন্নামাল আমালু বিল খাওয়াতিম। তোঁয়ার নাম্মান যেত্তে এ কাতারর মইধ্যে উডি যাইবো গই, ফেরেস্তা গুন এগুন আল্লার দরবারে এখন চলে যাবে। আল্লাহকে যখন লিস্টিটা দেখাইবে, এই লিস্টির মধ্যে তোমার নাম পাওয়া যাবে। শেষ বেলা দিয়ে আল্লাহ তোমাকে জান্নাত দিয়ে দিবে। যা। যাইতাম না? হদ্দে যা। যাবি দে যাবি। নামাজ ফরি বিল ফাতারকে ন দুঁরিস। আবার আইলে উডি যাবি। আঁর চাচায় তোরে কুট্টাইতো মানা গরি। তইলে আইয়ন। আল্লাহ দামি গরক। ہاں، نہیں دو جہاں میں مثال محمد جمال خدا ہے، کمال محمد صلاۃ یا۔ অনরারে ভাত দি ফেলাইবো না? তো মাতবুল বওয়াই ফেলাইলে দে। আল্লাহ আপনাদের গলার মধ্যে একটু হায়াত দোক। ইবা আবাজ বাড়াই ফেলে দোয়া গরি দে ভাই। মানুষ তো অইয়ে দে দে। হ্যাঁ? হেভি মানুষ অই গিয়ে গই। আল্লায় কিয়ামতর দিন অইলে দলা বাঁধি নবীরে চাই চাই জুলুস গরি গরি যেন জান্নাতত ঢুকিত ফারি মতো। আল্লায় সেই তৌফিকখান আঁরারে দান গরক। আল্লায় উনে দিলে উগ্গুয়া ডাক মারো না, আলহামদুলিল্লাহ। আল্লাহত্তু গম লাইগ্যে। টাইম অইলে বুঝিত ফারিবে ইবার দাম কত। বেহেস্ত তোয়া ফইত্তো ন। বেহেস্ত মোমেনর ফিছে ফিছে দুঁরিবো দে। শুধু হাম গরা ফরের দে। কি? হাম গরা ফরের দে। যা, হডে? মসজিদে গিয়ে দাঁড়াও। তরাতরি মসজিদত যাইয়ো ভাই, আল্লাহ শুরুত গরিবো। মরা না? এই জাগা নি। আইমান, আইসার, ইবা মরা দে মরা, মরাত্তুন জেঁদা গরি দিলে, ڈوبی ہوئی کشتی کو نکالو جس نصیب رات، ڈوبی ہوئی کشتی کو نکالو جس نصیب رات، مردہ کو زندہ ہے وہی تمہاری ذات۔ سارا جہان کوئی نہیں ہے غوث پیار حشر، غوث اعظم دستگیر আল্লাহু গনি। যিবা 12 বছরর কিস্তি ডুবি গেইয়ে দে ইয়ান তুলি দিয়ে দে না? দুলাতান জামা সহ, বৈরাতি সহ তুইল্যে না? ইবার নাম গৌসুল আজম ন না? ইবার বিশ্বাস যে গরিগে, তোলায় তোলায় দাম বাইরগে, যে বেইমানি গরিগে, তারে জাহান্নামর কুয়ার ফানিত ফেলাই দিয়ে। তাড়াতাড়ি দেরি ন গরে, মরায় যেত্তে নিয়ত বাঁধিল। আইমান, আইসার, মুসল্লি অলে সালাম ফিরাই, সালাম ফিরার ফরে উগ্গুয়া মুসল্লি গলা টানি চার, "হুজুর।" হদে কি, "মরা নাই?" জানাজা ফইত্তে মানষে বউত দূরত্তুন। খাইট্টা তো অনর ভাই ফুতে খাইল্লা গরি দিয়ে। হুইক্কা গিয়ে গই। আরে, চাচায় হদ্দে যিয়ান মনে মনে খিয়াল গরগি। এই ভাই ফুতরে ন আইনতাম আছিলাম। কারণ ইবা যিন্দি যাইবো ইন্দি আগুন জ্বালাইবো। যিন্দি যাইবো ইন্দি তাওয়াজ্জু দিবো। উচ্চস্বরে বলুন। মুসিবতে পড়ি আমরা, ডাকি তোমায় দস্তগীর, সে মুহূর্তে উদ্ধার করো মোদের ওগো বড় পীর, মোদের ওগো বড় পীর, মোদের ওগো। নাই তুলনা বিশ্বে তোমার, নাই তুলনা। পীরানা পীর লাসানি। সুবহানাল্লাহ। চাচাত্তে এরে এরে গোস্সা ন আইস্যে? এই যে কারণে। আরে, এই ভাইফুতে তো অন জ্বালাই দিল। দ্রুত বেগে মসজিদ থেকে চাচা বের হয়ে ভাইফুতর ডাকত আইলো, "ও আব্দুল কাদের।" "ও চাচা, কি কইতে লাইগ্গো দে?" "মরা কডে?" হদে, "এতর গো লড়ি তাইবো না, মসজিদত ডিড়িয়ে দিয়ে। দুনিয়ার মানুষ মসজিদত দিতে কেন লড়ি তাইবো? তুই ইবা মরিগে দে না না?" হদে, "মরিগে ঠিক, জিনিস তো নাই। কুম ছাড়া যার গইদ্দে। ইয়াল্লাই দুনিয়াত থাইকতে আঁই গৌসে পাকে জান্নাতর এক্কান দরজা ধরাই দিতে নি চাই দে।" বড় গরি ন কইলে? مفلس، مفلس کو مال و زر دیا پیرانا پیر نے، ہر غم سے دور کر دیا پیرانا پیر نے۔ আঁর ঢাকত আইলে, আঁই আইলে মানুষ ইবা আবার দোজখ কেনে যাইবো, ইবা বেহেস্ত যাইবো দে না। তই ইবারে আইলে লাইন বাছ গরা ফরিবো। বড় গরি হঅ। ফারে না? ফারে না? জবানে যিয়ান হয় ইয়ান দলিল। জবানে যিয়ান হয় ইয়ান। এত টাল ফইরগে বলে গৌস পাকর মসল্লার সাম্মদি, এত টাল। কি টাল? স্বর্ণ, টিঁয়া, ফইসা। মাইনষে দিতো দে, গৌস পাক ফিরিয়ে ন চাইতো। যার মনে হইতো দি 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 যাইতো গই। হডে? এডে সামনে, মসল্লার সামনে, উজারাত, উজারাত। স্বর্ণর টুরল ফরি লই দে ভাই। ভক্ত অলে হুজুরর চেহারা উজু চাই থাইকতো। এডে চোর উগ্গুয়া গেইয়ে ভাই, চোর। হদ্দে আঁর হুজুরর চেহারা হইল্যা সুন্দর। ইয়াত্তুন সামনের এগুনরে বেশ সুন্দর লার। এই জিনিস্যুন হদ্দে লই যাইত ফাইল্লে আঁর হোয়াল সাফ অই যাইতো গই। হুজুরে খিয়াল ন গইল্লো, হদ্দে আঁই খিয়াল গরিত ফাইল্লাম। হুজুর ন লর, আঁই লইত ফাইল্লে আঁর জীবন্নান দামি অইতো। কিন্তু বড় আফসুস, যে টাইমত চুরি গইত্তাম আইস্যি, এই টাইমত দেই দে হুজুরে ন নামাজ ফরের, ন মোরাকাবা গরের, লইবার হনো সুযোগ। আল্লাহ, দুনিয়ার মানুষরে ঘুম নিয়াইতে লাইগ্যো, ইবা এক্কানা ঘুম ন যা না? এই সুযোগত যুদি ঘুম যাইতো গই, আঁই জিনিস্যুন হাম গরি লই যাইতাম গই, হোয়াল সাফ অই যাইতো গই, জীবনত আর চুরি গরা। একদিন দোয়া কলমা ফরিয়েরে বলে গেল, ইয়া ভাই, চোরও কম দোয়া কলমা ন ফরে ভাই। ইতে নইলে মসজিদত্তুন এই দোয়া ফ্যান কেনে লই গেল গই। ইতেও কম ন ফরে ভাই, ও খোদা তুই আঁরে বাঁচা। গলত দে হইয়ে ন তার। খোদার গানত, খোদাত্তুন বুঝাইয়া যাইলে মাইকুদ্দা লই গেল গই দে এক্কেবারে। মুয়াজ্জিনর ঘরত যুদি তালা ন থাইকতো, মুয়াজ্জিনরও দালগাই বেচি ফেলাইতো ভাই। আল্লায় সরাই দে। মুয়াজ্জিনরও তো বেচি ফেলাইতো দে। তরাতরি চোরর ঘরত গিয়ে, এত্তে তো হোঁড়ওয়ালা ফালং আছিল, চই হইতো দেরি। ঠিক না? চইর নিচে হত কিছু লাইগতো। ইয়ান বস কাট অই গিয়ে গই, গোঁদুর ফইয্যন্ত গলই ন ফারে দে। এত্তে বউত কিছু ফালংর ভিতর লাইগতো গই। চোররে হদ্দে আল্লার সুরত গরি, ও খোদা, আজিয়া সাত গরি গল্লই, আঁর গৌস পাকরে এক্কানা সুন্দর গরি ঘুম টুম নিয়াইতে আইনি যাই। গলইয়েরে ভাই চইর তলে গলি গিয়ে গই, চইর তলে। লাইত বেশ অইলে নিশ্চয় আঁর গৌস পাকর ঘুম আইবো। এনে 10 মিনিট সুযোগ ফাইলে হাম অই যাইবো গই। এনে লই মাত্র শুধু বস্তা ফুরাই দুঁর ঘুম দে। চুরি গইত্তো গল্লই দে ভাই, চইর তলে গল্লই ভাই, ইতে চুরি গরিবো দে, এরি ধরা না দুইটা গরি, এহন ইতে তো বলে ঘুমাই গিয়ে ভাই। চইর তলে ইতে তো ঘুমাইবো বলে। লাইতর 3টা বাজে, মিশরত্তুন তিনজন মানুষ আইস্যে গৌস পাকর দরবারত। আসসালামু আলাইকুম ইয়া গাউসাস সাকালাইন। বড়পীর সাব হুজুররে সালাম দিল। কিরে ওডা, তোরা লাইতর 3টা বাজে হত্তুন আলি? অ, অনে তো বগদাদত বই লইয়ন, আঁরা মিশরত্তুন তিনজন আইস্যি দে। হদ্দে তোরা তো আল্লার অলি, হদ্দে অয়। কিলাই আইস্যস দে? হদ্দে আঁরা তো সইক্কেল দ্বারা না, শহর কুতুব মারা গেইয়ে মিশরে। এহন অনে সাইন ছাড়া তো হাম গরিত ন ফারির, শহর নিরাপত্তা থাইকতো ন। এলা অনে উগ্গুয়া বাসা মিক্কা আঁরারে উগ্গুয়া শহর কুতুব দঅ, সাইন গরিয়েরে। হে লাইতর 3টা বাজে শহর কুতুব হডে ফাইয়ুম, আপাতত চইর তলা আছে দিবা লই যাসি ন। বেশি কম নি। উইতে তো ভাই চায়া লাগাই উইট্যে। ঘুম হডে গেইয়ে, ইতে হডে গেইয়ে, আত্তা ফাত্তা উদ্দো নেই। এই লাইতর 3টাত হডে শহর কুতুব ফাইয়ুম। ওই তিনুয়া বলে ঠ্যাং ধরি টানের, ওবা শহর কুতুব বাইর অ। ওরা চোর, ওদিকে না আরো জানি। এডে হুজুরর জবানে কই দে দলিল অই গিয়ে দে। এই যে বড় গরি কও না। হুজুরে কই দলিল অই গিয়ে গই। এডে তুই কি আর চাইবার সুযোগ নেই। বড় গরি কও। আহা, হতর গৌস পাক। জবানে কই লই দে গই, জবানে। ইবা চোর, ইতার বংশ কি, ফরিচয় কি, দুয়া ন লার। গৌস পাকর জবানে কইয়ে তুই আল্লার অলি, অলি অই গিয়ে গই। ইবার নাম গৌসুস সাকালাইন। মারা কাডে। ফরি বই লইল মসজিদত। চাচায় আইয়েরে হদ্দে, "ভাই, ফুত মরা কডে?" হদ্দে, "মসজিদত ফাটাই।" গোস্সা উডি গেল আতিক্কে মুফতি সাবত্তে। বড়র গরি ধইল্লো, ভাইফুতরে চিবি ধরিল। চেয়ারা লাল অই লইয়ে মুফতি সাবর। মানুষ বেগ্গুনে গরি চাই লইয়ে, চাচা ভাইফুতর কইজ্জে। চাচা, আঁরা দুনুজনর ইজ্জত আছে, সম্মান আছে। বড় গরি ডাক ন দিবা, ধরো গরি চাপ ন দিবা। এইসব। আঁরা চাচা ভাইফুত দুনুজনর ইজ্জত আছে, মান আছে। ধরো গরি চাপ ন দিবা, জোর গরি ডাক ন দিবা। চাচায় হদ্দে, জোর গরি ডাক দিলে কি গরিবি? হদ্দে, কবরস্থানত যা আছে বেগ্গুনরে তুইল্লুম। আর জোর গরি চিপ দিলে এন্ডে যা আছে বেগ্গুনরে আঁই উতুদ্দইন গরিবুম। চাচায় হদ্দে, বাগত আঁইও আছি। এত বড় মুসিবতত ফরগি। যিবা মরা আঁডাই দিয়ে, ইবা আঁরে আঁডাইতো দেরি অইতো ন। বড় গরি হঅ না। রোজে হাশরের কঠিন দিনে তুমি যে মোদের আশা, তোমার কৃপায় তরে যাব, আছে মনে ভরসা, আছে মনে ভরসা, আছে মনে। তাই তো আমরা নিত্য জপি তোমার ওই পাক নামখানি। অলিদিগের লও মোদের সালামখানি। কৃপা করে রাখো মোদের রাজা গো কুতুবে রব। ফারে না? আচ্ছা, কান নে। ইবার নাম গৌস পাক। ইবার নাম গৌস পাক। তলায় তলায় দাম, ইঞ্চি ইঞ্চি দাম। এখনো ফইজ্জন্ত মাজারত যাইছ, জান্নাতি মেশকে আম্বরর খুশবু বার। এখনো ফইজ্জন্ত। কিয়াত্তে যুদি ফতোয়া লাগে বুঝন ন আইলে, গৌস পাকর মাজারত থিয়াইলে বলে বুঝত আই যাইতো। বেত্তর গৌস পাক। নেজামিয়া মাদ্রাসাত যাদ্দে ফরিবাল্লাই। হডে? গিলানত্তুন জিলানত, গেরামত্তুন শঅরত, 400 কিলোমিটার দূরে আছিল। ইবা বাহজাতুল আসরার কিতাবত আছে। হশত? আরো বেশতা ইত্তারে। অনরা হুজুরত্তুন উইন্নো দে ঘটনা। তই ইয়ানরে লস দিদ্দে। এডে তাসির হদ্দুর আছে ইয়ান বুঝাইদ্দে। আদ্দগত গেইয়ে দে 40 জন ব্যবসায়ীর উয়ারে বাইলর ভিতর গলে গেইয়ে গই দে। দুই ফাআরর বিচকানে গেইয়ে, ডাকাইতে ফাইল নে? এই বড় গরি কঅ না। গৌসে পাকে হদ্দে, 40 জন ব্যবসায়ীর মইধ্যে আঁই অইলাম দে বেগ্গুনত্তুন ছোড। আরগুন বেগ্গুন বড়। যাইদ্দে নেজামিয়া মাদ্রাসাত ফরিবাল্লাই। ফথত ফাইয়ে দে চোর, ডাকাইত। একজন ন, দুইজন ন, আঁরা অইলাম দে 40 জন, ডাকাইত অইল দে 60 জন। আঁরা অইলাম দে, ডাকাইত অইয়ে দে। এডার মইধ্যে যিবা বড় ডাকাইত সর্দার, ইবার নাম অইল দে আহমদ বদবি। আহমদ? ইবা এতর ফাত্তর এক্কানত বলে সেট্টা মারিবো অইলে অইয়ে। লই ফেল। যেন বরিয়াতরে ভাত খাবার ফান ভাই। ব্যবসায়ী মানুষ কইলজা নরম। টিঁয়া ফইসা এনে যাত্তুন যিয়ান ফান। বউত কুটিপতি অলর কইলজা, এসে কঅ না, কইলজা নরম। এই করোনার মইধ্যে বেশি কুটিপতি মরি গেইয়ে দে ভাই। যেগুনে এসি ঘরত বই থাইকতো, কইলজা নরম অল ভাই। আজরাইলে হদ্দে, আর বাআদি গেলে বারত এত্তুন আই যাসুন। বেশি কইলজা নরম। কতোয়ালি থানা লাস্তাত মশা 4000 বইস্যে। করোনায় তো তুন্দাই হডে গিয়ে গই তোয়াই ন ফাই ভাই। এখনো ফইজ্জন্ত যাই চঅ গই কতোয়ালির লাস্তা, লালডির ফারত। লাস্তায় লাস্তা এক্কান মশরি ফইজ্জন্ত নাই। মরিগে না? এসে কঅ না। কিয়া? তাওয়াক্কালতু আলাল্লাহ। খাইলো আগাক মইল্লেও মরি, আঁই আছি এদ্দুরত। অ ভাই, করোনার এন ওষুধ বার অইয়ে দে। এক্কান মাস্ক তো ফিন্দে, ইয়ানর উদ্দি দে আরেক্কান ফিন্দে, এঁডে উদ্দি দে বরকা সাদা উগ্গা ফিন্দে, এঁডে আয়না এক্কান লাগাইয়ে সামনদি। কিরে, দুয়া জিনিস লাগাই ফেলালি, তুই সামনদি আয়না দিয়স, মাস্ক চাইরখান দিয়স। তুই ফিছদি ন ঘুরিলে করোনা কি ফিছদি ন আইবো না? তুই বেক সামনদি গাদি ফেলালি। হতর বেকুব বড়। এক্কান মাস্ক দিয়া আবার এক্কান দেছ না। এদুয়া দি যে তুই চাবাই ফেলাইয়স। মউত আইলে এডে ডিমর ভিতর গলই তাইলে এডে খাইতো নু। উনর হডে যাইতাম।